విశాఖలో ఒక మిస్సింగ్ కేసు కలకలం రేపుతోంది. నెల రోజుల క్రితం మిస్ అయినటువంటి వ్యక్తి శవమై తేలాడు. దాంతో అదృశ్యం కేసు కాస్త మర్డర్ కేసుగా మారిపోయింది. అయితే అది పోలీసుల దర్యాప్తులో హత్య కేసుగా తేలింది. ప్రియుడి మోజులో పడి భార్య భర్తను హత్య చేయించినట్టుగా తేల్చారు. గత నెల డిసెంబర్ 9న కనిపించకుండా పోయినటువంటి మధురవాడ బక్కన్నపాలెంకు చెందినటువంటి అల్లాడ నాగరాజు అనేటువంటి వ్యక్తి శవమై తేలాడు. డిసెంబర్ 9వ తేదీన తన భర్త కనిపించలేదని పీఎం పాలెం పోలీసులకు ఫిర్యాదు చేసింది భార్య రమ్య. కేసు దర్యాప్తులో భాగంగా పోలీసులు భార్య పాత్రపై అనుమానం వ్యక్తం చేశారు. ఆమెను అదుపులోకి తీసుకుని విచారించగా అసలు విషయం బయటపడింది. గత కొన్ని రోజుల నుంచి వసంతరావుతో రమ్య వివాహేతర సంబంధం పెట్టుకున్నట్టుగా పోలీసులు తెలిపారు. ప్రియుడు వసంతరావు అతని స్నేహితులు బాలకృష్ణ, పండు సాయంతో నాగరాజును హత్య చేసినట్టుగా తెలుస్తోంది. ఏమీ ఎరగనట్టుగా పోలీసులకు తన భర్త మిస్ అయ్యినట్టుగా ఫిర్యాదు చేసి డ్రామా ఆడింది.